มีแวว มีแวว เดี๋ยวไปมีเสียงบนเวทีเลย สวัสดีจ้า หนูชื่อน้องอุ๋งอิ๋ง มาจากจังหวัดศรีสะเกษจ้า หล่าขอเว้าเรื่องราวของหล่าจักหน่อยเด้อจ้า แต่กี้หล่าเป็นเด็กน้อย หล่าหาเลี้ยงงัว หดสวน ซ่อยอีแม่เฮ็ดเวียกเฮ็ดงาน เฮ็ดไปตามประสาเด็กน้อย หลังเลิกเรียนหล่าก็ไปหาร้องเพลงตามตลาดนัดจ้ะ ที่บ่ฮู้ว่าอนาคตหล่าสิเติบโตใหญ่ไปเป็นหยัง หนูก็มีความฝันคือกันกับหลายๆ คนจ้ะ อยากจับไมค์ร้องเพลงบนเวทีหมอลำคณะใหญ่ๆ และแล้วมื้อหนึ่งหนูก็เห็นพ่อโจรับสมัครนักร้องทางเฟซ พ่อโจเลยถามหนูว่า อีหล่าร้องลำเป็นบ่ หนูก็เลยตอบพ่อไปว่า บ่เก่งปานใดดอกจ้า แต่หนูก็สู้เพื่ออนาคตที่ดีของครอบครัว พ่อโจ พ่อหัวหน้าวง ก็เลยตอบรับหนู ให้หนูไปหาอยู่หลังเวที หนูกับแม่เลยไปหาพ่อโจอยู่หลังฮ้าน เทสเสียงบนเวที จากมื้อนั้นจนมาฮอดมื้อนี้ หล่าก็ขอขอบพระคุณพ่อๆ แม่ๆ เอฟซีทุกคนเด้อจ้า ที่สู้มานำหล่า บ่ว่าหล่าสิเจอปัญหาอิหยังก็ซ่าง พ่อๆ แม่ๆ เอฟซีก็คอยเป็นกำลังใจ คอยเชียร์ คอยสนับสนุนหล่าอยู่ตลอด แล้วก็คอยอยู่เคียงข้างหล่า บ่ว่าหล่าสิเป็นจั่งใด ขอบคุณหลายๆ จ้า จากศิลปินรากหญ้าสู่ธิดาลำเพลินดาวรุ่ง มุ่งสู่สองรางวัลลูกทุ่งระดับประเทศ สามรางวัลลูกทุ่งหมอลำขวัญใจมหาชน และรางวัลดาวรุ่งลูกทุ่งหญิงยอดเยี่ยม กับซิงเกิลใหม่ล่าสุดจากค่ายเพลงลำเพลินอินดี้เรคคอร์ด เปิดฮักนางเอกน้อย ขอรอยยิ้มและเสียงปรบมือดังๆ ต้อนรับอุ๋งอิ๋ง เพชรบ้านแพง เจ้าของ จ้า เอา คือมิดจีรี ได้กินข้าวมาอยู่บ่ คือบ่ได้ยินเสียงเนาะจ้า อันว่าจังใดจ้า มันก็มีค่าจับมือได้อ้าย ขอบคุณค่ะ ไปกันต่อกันแล้วกันจ้า ไม่ยังจ้า จัดเตะกำลังใจหน่อย หอดเท่าไหร่บุ ขอบคุณค่ะ สงสัยตะลึงในคำบอกของผู้หญิงมัน เตี้ยแต่ละเด้อ ขอตอนนี้เป็นผลงานเพลงช้าๆ แล้วกันนะคะ เด็กตาดำๆ เปิดวุฒิ ม.3 จบ กศน. ภาพจำคือหน้าแม่พ่อ หลานน้องที่ยังลำบาก ออกเดินตามทาง เพื่อหวังสักวันที่คนที่พัก ได้มีที่พึ่งที่พัก ชีวิตดีกว่านี้ ต้องบุญที่มี จิตใจดวงนี้อยากเป็นหมอลำ ยังพำเอฟวุฒิ ม.3 งานมันใหญ่ ของทำทุกงาน เป็นเส้นทางนี้ สักคนเอฟมาเอฟนี้ ขอเพียงได้ ขอเอาความฝันมาจบอยู่หลัง เหมือนฟ้ายาม เอารถมาส่ง ที่ได้พบพ่อ กับพ่อผู้มาเอา หัวใจของเพียงงง เพราะว่าหน้ามนและเขางงมอง หัวหน้าเพิ่นถามอีหล่าขอลำ ขอลองได้บ่ บ่ได้อยู่บ่ แต่ว่าบ่เป็นเวลา